హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫస్ట్ టైం మీరు నా ఛానల్ని చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. ఈరోజు వీడియో వచ్చేసి ఓనిడా వాషింగ్ మిషన్ గురించి ఎక్స్ప్లెయిన్ చేస్తున్నాను అనమాట. ఇది వచ్చేసి మోడల్ ఏమో ఓనిడా 6.2 ఫుల్లీ ఆటోమేటిక్ వాషింగ్ మిషన్ అనమాట. ఈ వాషింగ్ మిషన్ వచ్చేసి మేము 10,000లో తీసుకున్నాము. దీని యాక్చువల్ ప్రైస్ వచ్చేసి 19,000 ఉంది, కానీ మేము ఆఫర్లో తీసుకున్నాం అనమాట. 10,000కి వచ్చింది. దీని ఫీచర్స్ కూడా చాలా బాగున్నాయి. ఈ కింద వచ్చేసి వీల్స్ రాలేదండి, చైల్డ్ లాక్ మోడల్లో వచ్చింది. మన పిల్లలు ఎవరైనా నెట్టినా సరే అది ముందుకు వెళ్ళదన్నమాట, స్టాండర్డ్గా ఉంటుంది. అలానే మోడల్ కూడా చాలా స్టైలిష్గా ఉంది. దీనికి వాటర్ పైప్ వచ్చేసి నార్మల్గా అన్నిటికీ బ్యాక్ సైడ్ ఉంటుంది, దీనికి మాత్రం పైన టాప్లో ఉందన్నమాట. బాగుంది. వాషింగ్ మిషన్ ఇన్స్టాల్ చేయడానికి కంపెనీ నుంచి టెక్నీషియన్ వచ్చాడు. అతనే వచ్చి ట్యాప్ ఫిట్ చేసి వెళ్ళాడు అండ్ దీని గురించి మనకి ఎక్స్ప్లెయిన్ చేస్తాడు. విందాం. 1 to 10 ఆప్షన్స్ ఉంటాయి. ఏ ఆప్షన్ కావాలనుకున్నా దీని ఇక్కడ ప్రోగ్రామ్ ఉంది కదా, ఈ ప్రోగ్రామ్స్ ప్రెస్ చేసి ఇక్కడ మనకి డిస్ప్లే మీద సింబల్స్ వస్తాయి, నెంబర్స్ 1 2 3 ఇట్లా 10 వరకు వస్తాయి ఆప్షన్స్. నార్మల్ వచ్చేసి ఇందులో 12 పీసెస్ వేసుకోవచ్చు. అంటే జత 6 జతలు 12 పీసెస్. ఏ కలర్ అయినా వేసుకోవచ్చు నార్మల్లో. వాష్ యూర్ రిన్స్, స్పిన్, నానబెట్టడం, ఉతకడం, జాడేయడం, ఈ 3 అయిపోతాయి. స్టాండర్డ్ మురికి ఎక్కువ ఉండదు. కాలర్ల కాడ గల్లల కాడ మురికి ఎక్కువ ఉన్నప్పుడు ఈ 2 నెంబర్లో పెట్టుకోవాలి. ఫాస్ట్ ఈ 12 పీసెస్ 6 జతలు లేనప్పుడు ఒక 2-3 జతలు ఉంటాయి కదా, ఆ 2-3 జతలు ఉన్నప్పుడు నెంబర్ 3లో పెట్టుకోవాలి. ఫాస్ట్లో ఒక 15 మినిట్స్లో అయిపోద్ది. బ్లాంకెట్స్, చెద్దర్లు బరువు ఉంటేనే ఒక అల్కంగా ఉంటేనే ఒక 2-3 వేసుకోవచ్చు. అల్కకు లేకుంటే ఒక 4 తీసుకోవచ్చు. సోక్ అండ్ వాష్, ఇందులో స్పిన్ పిండడం ఒకటి లేకుండా నానబెట్టి వాష్ చేస్తుంది. పిండడం లేకుండా ఓన్లీ నానబెట్టి వాష్ చేస్తుంది ఇందులో. నెంబర్ 6 ఓన్లీ ఉతకడం, అంటే నానబెట్టడం ఉండదు, పిండడం ఉండదు. ఓన్లీ వాష్ అంటే ఓన్లీ ఉతకడం ఒకటే లేదు, ఓన్లీ ఉతుకుతుంది. ఓన్లీ మళ్ళీ వాష్ అండ్ రిన్స్, మళ్ళీ ఉతుకుతుంది మళ్ళీ పిండేస్తుంది. దీంట్లో ఇక్కడనేమో నానబెడుతుంది, పిండేస్తుంది కదా, ఇక్కడ నానబెట్టి వాష్ చేస్తుంది, ఇక్కడ వాష్ చేసి పిండేస్తుంది. స్పిన్ అండ్ వాష్ లేకుండా, ఉతకడం లేకుండా స్పిన్ అండ్ రిన్స్, నానబెట్టి పిండేస్తుంది ఉతకడం లేకుండా. ఓన్లీ పిండడం కావాలనుకుంటే పిండడానికి ఉంది స్పిన్ ఆప్షన్. ఈ 5 నుంచి ఈ 9th ఆప్షన్ వరకు సపరేట్ ఆప్షన్స్. ఎయిర్ డ్రై, ఇందులోనే బట్టలు ఆరిపోతాయి. ఒక 1.5 అవర్ టైం పడుతుంది. 1.5 అవర్ టైం తీసుకొని వాటర్ అని తీసుకోకుండా ఒక మొత్తం స్పిన్ మిషన్ చాలా స్పీడ్ తిరుగుతుంది. ఆ స్పీడ్లోనే మనకు ఆరిపోతాయి బట్టలు. 1.5 అవర్ టైం తీసుకుంటుంది. వాటర్ లెవెల్ అంతా ఆటోమేటిక్గా వాటర్ లెవెల్ మీరు వేసిన బట్టలు బట్టి అదే తీసుకుంటుంది. టైం మీరు వేసిన బట్టలు బట్టి ఇక్కడ మనకి ఇక్కడ టైం చూపెడుతుంది, అవర్స్ ఎంత సేపట్లో అయిపోద్ది ఏంటనేది. ఆటోమేటిక్గా మీరు పొద్దుకులు వాటర్ ఆన్లో ఉంచినా కానీ వాటర్ అని తీసుకోదు. పవర్ కనుక ఆటోమేటిక్గా ఇక్కడ స్విచ్ బంద్ చేయకుండా పవర్ ఆఫ్ అయిపోతుంది. ఓకేనా? చెప్పండి. ఇక్కడ ఇది వాషింగ్ మిషన్లో సైడ్కి ఉంటుంది. అక్కడ డస్ట్లో ఏదైతే మనం వాష్ చేస్తామో అంతా డస్ట్ అంతా దీనిలోకి ఫామ్ అవుతుంది. ఇది మనం టూత్ బ్రష్ పెట్టి క్లీన్ చేసుకొని ఇక్కడ ఉంటుంది. ఇట్లా ప్రెస్ చేసి ఇక్కడ 3-4 డేస్కి ఒకసారి అది మన ఇష్టం. ఇక్కడ ఏమైనా వాషింగ్ లిక్విడ్స్ ఏమైనా ఉంటే ఇక్కడ చేసుకోవచ్చు, డైరెక్ట్ అయినా వేసుకోవచ్చు. ఇక్కడ నుంచి చేసుకోవచ్చు, ఇక్కడ డైరెక్ట్ వేసుకోవచ్చు. ఇక్కడ డైరెక్ట్ వేసుకున్న ప్రాబ్లం ఏమి ఉండదు. అది పౌడర్ యూజ్ చేస్తే ఏంటంటే ఇందులో ఫోల్డ్ అయితే తిరుగుతుంది కదా, ఫోల్డింగ్లోనే ఉంటుంది, అంతా కలవదు, ఒక దగ్గర ఉంటుంది మొత్తం కలవదు. సో విన్నారు కదా, ఇక ఇప్పుడు యూజింగ్ చూపిస్తాను. ఫస్ట్ మేమైతే ఇందులో షర్ట్స్ వేస్తున్నాం అన్నమాట. షర్ట్స్ ప్రోగ్రామ్ వచ్చేసి 2nd కాబట్టి మనం 2ndని సెలెక్ట్ చేసుకొని మిషన్ని స్టార్ట్ చేసుకోవాలి. నాకైతే ఇందులో ఒక డిసడ్వాంటేజ్ అనిపించింది. అదేంటంటే ఇప్పుడు మనం సర్ఫ్ యాడ్ చేసుకోవడానికి ఒకటి చూపించాడు కదా పార్ట్, అది సరిగ్గా అనిపించడం లేదు నాకు. ఎందుకంటే ఆ సర్ఫ్ కానీ లిక్విడ్ కానీ అందులో వేసినా కూడా అక్కడే ఉండిపోతుంది, సరిగ్గా వాషింగ్ మిషన్లో పడడం లేదనమాట. అందుకని డైరెక్ట్ వేసుకోవడమే బెటర్ అనిపించింది నాకు. ఇక ఇప్పుడు మనం వాషింగ్ మిషన్ని స్టార్ట్ చేద్దాం. ట్యాప్ అయితే ఆన్లోనే ఉంచాం మేము. ఫస్ట్ పవర్ బటన్ ఆన్ చేశాక ప్రోగ్రామ్ బటన్ దగ్గరికి వెళ్ళి అక్కడ 2nd ఆప్షన్ సెలెక్ట్ చేసుకోవాలి. ఎందుకంటే మనం షర్ట్స్ వేసుకున్నాం కాబట్టి. అక్కడ ప్రోగ్రామ్ 2 అని పడ్డాక స్టార్ట్ బటన్ నొక్కాలి. స్టార్ట్ బటన్ నొక్కాక లోపల అది ఒకసారి ఇట్లా రౌండింగ్ అవుతుంది. ఎందుకంటే వెయిట్ చూసుకుంటుంది అన్నమాట.
మనం వేసిన బట్టలకి ఎక్కువ వేస్తే టైం ఎక్కువ సెట్ చేసుకుంటుంది, తక్కువ వేస్తే తక్కువ సెట్ చేసుకుంటుంది అనమాట. కాస్త తిరిగి టైం సెట్ చేసుకున్న తర్వాతకి వాటర్ అనేవి పడుతూ ఉంటాయి. అలా చూడండి, అలా పడుతూ ఉంటాయి. వాషింగ్ మిషన్ ఏంటంటే ఇప్పుడు రన్ అవుతున్నప్పుడు మనం మూత కనుక తీస్తే స్టాప్ అవుతుంది, రన్ అవ్వడం స్టాప్ అవుతుంది. ఈ వాషింగ్ మిషన్కే కాదు, ఏదైనా సరే మనం తీసామంటే అది అక్కడే పాజ్ అవుతుంది అనమాట. వాటర్ మాత్రం వాటర్కి ఏం డిఫరెన్స్ ఉండదు, వాటర్ దాని పని అది చేసుకుంటూనే ఉంటుంది. ఒక రన్నింగ్ మాత్రమే ఆగిపోతుంది అనమాట. ఇది వచ్చేసి వాటర్ అనమాట. ఈ పైప్ నుండి అలా వాటర్ పడుతుంటాయి. మేము ట్యాప్ కూడా అక్కడే ఫిట్ చేసాం. డైరెక్ట్ మేము వాషింగ్ మిషన్ ట్యాపే తీసుకొచ్చి దానికి కనెక్షన్ ఇచ్చేసాం. ఆ కనెక్షన్ నుంచి వాషింగ్ మిషన్లో వాటర్ పడుతూ ఉంటాయి. ఇది మా పాత వాషింగ్ మిషన్ అనమాట. దీన్ని తీసుకొని 11-12 ఇయర్స్ అవుతుంది. ఇది whirlpool కంపెనీ 6.5 kgs. ఇది ఖరాబ్ అయిందనేసి మేము ఇంకోటి కొన్నామన్నమాట. దీనికి వచ్చేసి ప్రాబ్లం ఏంటంటే టైమర్ ఖరాబ్ అయింది. అది ఒకే సైడ్ తిరుగుతూ ఉంటుందన్నమాట. అయినా అది టైమర్ ఖరాబ్ అయింది కాబట్టి టైం అయిపోయినా కూడా అది స్టాప్ అవ్వదు. వాషింగ్ మిషన్ రన్ అవుతూనే ఉంటుంది అండ్ వన్ సైడే రన్ అవుతుంది, 2 sides రన్ అవ్వదన్నమాట. చూడండి, ఇలా రన్ అవుతూనే ఉంటుందన్నమాట. దీనికి టైమర్ వేపిస్తే మళ్ళీ మంచిగా అవుతుంది, కానీ ఇప్పుడే చాలా సార్లు వేయించినాం. దీనికి 2-3 times ఇట్లానే ఖరాబ్ అయింది. ఇక మళ్ళీ చేయించడం దానికన్నా కొత్తది కొనుక్కోవడం బెటర్ అనేసి కొత్తది కొనుక్కున్నాం. దీనికి వచ్చేసి వాటర్ పైపు బ్యాక్ సైడ్ ఇచ్చారు. ముందు నుంచి ఇలా ఇందులో నుంచి వాటర్ పడుతూ ఉంటాయి అన్నమాట వాషింగ్ మిషన్లో. చూడండి ఈ వాషింగ్ ఎలా చేస్తుంది. ఇదండి ఈరోజు వీడియో. మీకు నచ్చితే కనుక తప్పకుండా లైక్ చేయడం మర్చిపోకండి. అలానే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.